นี่ก็ยังอยู่กับตลาดโรงเกลือเมืองเลย เหมือนเดิมยังไม่หมด เพราะว่าสินค้าเราเยอะมาก 35 บาท นี่ก็ 35 บาท วันนี้คลิปนี้เราจะมาดูเสื้อผ้าของคุณผู้หญิงวัยทำงานกันพี่น้องเอ๋ย 35 บาทเหมือนกันนี่นะ สิ้นกระโปรงนั่นนะ น้องใส่สิ้นลาย ใส่ไหลจิงหงอโฉมยง จมูกน้องนางก็โก่ง คิ้วโค้งพอปานห้วงคุพุ้นนะ งามจริงพี่น้อง สิ้นกระโปรงสีล้วนก็มีค่ะ สีเหมือนคุณนายทหารก็มีค่ะ เนี่ย ทหารกำลังมาแรงต้องใส่สีธีมทหารนะคะ นี่นะ นี่นะ สิ้นลายก็มีค่ะ นี่นะ ผู้หญิงที่ใส่สิ้นลายกระโปรงลาย เป็นผู้หญิงที่มากด้วยประสบการณ์ เพราะสิ้นกระโปรงยังลายขนาดนี้ ท้องจะลายขนาดไหน พี่น้อง พี่น้อง งามจริงเนาะ อุ้ย สีนี่เมียข้อยมัก มักนี่นะ สีเลือดหมูนี่นะ พี่น้องนี่นะ งามจริง งามจริง 35 บาท 3 ตัว 100 เจ้าหล้า ถืกคักถืกแน่ อีพ่ออีแม่ข้อยเอ๋ยนี่นะ สีออกครีมๆ สีออกเย็นๆ สบายๆ ก็มีนี่นะ สีออกเทาๆ ค่ะ แล้วก็โทนดำค่ะ เพราะว่าสีดำช่วงนี้เป็นสีที่จะต้องใส่ครับผม นี่นะ ลายแบบพี่น้อง กระโปรงก็มี กางเกงก็มี ก็กระโปรงก็มี ก็นี่นะ พุ้นนะ เป็นแบบวัยทำงานนี่นะ วัยแม่บ้านซะนี่นะ นี่นะพี่น้อง โอ้ย มาเอาโลดมัน 35 บาท ใส่แม่นมื้อละแปดโตโลดเป็นหยังนี่นะ ถืกเก่งเนาะ 100 หนึ่งใส่ได้ต้องสามโตปะ พุ้นนะ โอ้ย ลายหาย ลายหาย สีดำบัดนี้พี่น้อง โทนสีดำ สิ้นกระโปรงเคลื่อนแหน่จักหน่อยนี่นะ ก็งามไปอีกแวดหนึ่ง งามไปอีกวาดหนึ่งพี่น้อง เนี่ย แบบย้วยๆ ก็มี บ่เป็นลื่นๆ ก็มี เนี่ย เป็นหยาบๆ ก็มี แล้วแต่เฮามักนี่นะ แบบแคบ ทรงแคบก็มี ทรงบานก็มี 35 บาท 3 ตัว 100 ค่ะ 35 บาท 3 ตัว 100 ค่ะ ที่ตลาดโรงเกลือเมืองเลย ติดกับโรงเรียนเทศบาล 5 หนองผักก้าม ยังเยื้องกันกับปั๊ม ปตท. สาขาหนองผักก้าม พี่น้องเอ๋ย ถนนเลยเชียงคาน นี่นะ ลายเก่ง ลายเก่ง เบิ่งสีดำแล้วมาเบิ่งโทนแบบสีขาวเย็นๆ สบายตาดีเก่งพี่น้องนี่นะ สนุกเรียกสนุกเบิ่งกำลังว่า โอ้ย พุ้นนะ โอ้ย สิ้นกระโปรงตัวนี้ข้อยมักจัง ข้อยมักจังสีลายเนี่ย น้องใส่สิ้นลาย ใส่ไหลจะงอสมยงนี่นะ จมูกน้องนางก็โก่ง คิ้วโค้งพอปานห้วงคุ นี่นะ โอ้ย งามจริง งามจริงพี่น้องเอ๋ย โอ้ย ยุ่มไปฝากเมียข้อยจักยุ่มก่อน นี่นะ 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 โอ้ย เมียข้อยเนี่ย ข้อยใส่ เมียข้อยใส่สิ้นกระโปรงตัวนี้ก่อนนี่นะ ใส่สั้นๆ เคิ่นๆ จังซี่ละ มันจังเซ็กซี่ดีพี่น้อง นี่นะ โอ้ย สุดยอดค่ะ สุดยอดค่ะ ของคุณแม่หญิงนะคะ คุณแม่หญิงค่ะ อย่าลืมนะพี่น้อง ตลาดโรงเกลือเมืองเลย ขายถูกมากๆ แล้วก็เสื้อผ้าเราสะอาดสะอ้าน ไม่เหม็นสาบ เหม็นกุย ไม่เหม็นหืน พี่น้องเอ๋ย แล้วเข้ามาก็เย็นเสียเสีย แล้วก็ฮ่มดีพร้อม บ่ได้ไปขายเบกับดินนะ อยู่ถนนเลยเชียงคาน ติดกับโรงเรียนเทศบาล 5 หนองผักก้ามเด้อ ยังเยื้องกับปั๊มน้ำมัน ปตท. ปตท. หนองผักก้าม พี่น้องเอ๋ย ฝากพี่ฝากน้องไว้นำแน่ มีลูกให้บอกหลาน ขายถูกจริงๆ เสื้อผ้าสวยจริงๆ เยอะมาก ตลาดโรงเกลือเมืองเลย เสียงอึ่งเที่ยวเลยแชนแนล สวัสดีครับ สวัสดีครับ